สำหรับเมนูอีกเมนูหนึ่งนี่คือ อบในส่วนของไอ้ม้ามนะครับ เป็นม้ามหมูนะครับพี่น้อง อบสุกแล้วนะครับ สุกแล้วล่ะนะครับ อบประมาณเกือบชั่วโมงหนึ่งแล้ว 30 นาทีกว่านะครับ เดี๋ยวจะไปหั่นจิ้มแจ่วบี แจ่วบีวัวขมๆ นะครับพี่น้อง เดี๋ยวไปรอเบิ่งตอนหั่นนะครับ ที่เห็นอยู่ในถ้วยนี่จะเป็นในส่วนของน้ำจิ้มนะครับ ที่คนลำชีจะเฮ็ดน้ำจิ้มขมๆ นะครับ เติมน้ำปลาลงไปก่อนนะครับ หลังจากนั้นนะครับ ก็คนลำชีก็จะใส่ในส่วนของหอมลงไปเลยนะครับพี่น้อง นี่ หอม เป็นน้ำจิ้ม น้ำจิ้มขม เพื่อที่จะจิ้มกับในส่วนของม้ามหมูที่อบ ที่คนลำชีอบอยู่นะครับ ที่คนลำชีอบอยู่นะครับพี่น้อง ประมาณนี้ พี่น้องครับ คนลำชีก็จะเอาในส่วนของม้ามที่อบไว้ ม้ามหมู ฮ้อนเลยพี่น้องนี่ อบจนแห้ง คือลิ้นฟ้าเนาะ เป็นม้ามหมูอบนะครับ เดี๋ยวก็จะไปหั่นจิ้มแจ่วขม มาครับพี่น้อง บัดนี้เดี๋ยวคนลำชีจะหั่นในส่วนของม้ามก่อน หั่นม้าม เอายัดไปย่าย ม้ามหมูครับพี่น้อง ฮ้อนๆ เลย เพิ่นว่าลิ้นฟ้าพุ้นนะ เป็นม้ามหมูเลยพี่น้องเอ้ย เห็นบ่ล่ะ เห็นหุงบ่ ดาบเรา เดี๋ยวของเรา โอ้ พี่น้องเอ้ย หอมห่วยๆ เป็นม้ามหมูเลยพี่น้อง ฮ้อนในอยู่ตัวนี้ ร้อนใน มื้อนี้คนลำชีนิมนต์พระครูบาอาจารย์มาฉันข้าวอยู่บ้านนะครับ พร้อมกับยายสำทำหยังก็แซ่บ อยู่บ้านคนลำชีแล้ว ก็จะถวายเพลเลี้ยงส่งท่านพระอาจารย์ธรรมทูตสายต่างประเทศ พระอาจารย์ธรรมพงษ์ ขันติโก ไปจำพรรษาอยู่มาเลย์ครับ แล้วก็หว่างประมาณ 4 โมงกว่า โยมคุณแม่อาลีก็ได้ในส่วนของอันนี้นะครับพี่น้อง แหนม ยายสำทำหยังก็แซ่บ กำลัง เนี่ย โยมคุณแม่อาลีเพิ่นได้แหนมมาถวาย พระอาจารย์เพิ่นรับถวายแล้วนะครับ ก็กำลังเตรียมขนมจีนติ ขนมจีน ป๊าด เบิ่งเด้อ คน ผักอีเลิด ผักอีเลิดเกิดอยู่ตามดิน อันนี้คนลำชีกำลังหั่นในส่วนของม้ามจิ้มแจ่วขมพี่น้อง แล้วก็จะเฮ็ดพร้า เฮ็ดพร้า เอาตัวนี้ลงไปก็ได้ เดี๋ยวเฮ็ดกับข้าวแล้วกัน เอ๊ะ แล้วว่าอะไรนะ คือดีเลย ตัวนั่งน่ะ ตัววางกับข้าวบ่ โอ้ ใครอยู่ซั่น โอ้ย คือฮ้อนแต่ยายสำ โอ้ พี่น้อง หั่นม้าม นี่นะ โอ้ โอ้ มันแข็งตัวนี้ แข็ง อันนี้แข็ง นี่อันบ่แข็งเอา นี่ยายสำซิม นั่นแจ่วขมอยู่ในหั่น แจ่วขมอยู่ในตู้ ถ้าแบ่งเอา พญาเด่นมักติ มันหยำ มันหยำง่ายเนาะ ม้ามเราก็มักเดี๋ยวนี้ หยำง่าย ตอนแรกว่าจะเอาเนื้องัวแม่ยาย เลยคิดฮอดอันแอนแทรก ง่ายเนาะ ฮะ อันนี้เป็นม้ามนะครับพี่น้อง ม้าม คือหยังก่อ เออ แม่นเนาะ ผม ผมว่าหมูง่ายกว่าเนื้องัว เฮาไปซื้อของตลาด เราจะควบต้องให้เรา แม่นอยู่ แต่เราขายของ 50 บาท แต่เห็นข่อยแล้วเอา 40 บาท เขาจะควบ ก็ดีเด้อ เขา เออ โชคหมาน ถ้าทำบุญเลี้ยงเพลแล้วก็สิโชคหมาน บ่ต้องไปโยไว้ตัวเดียวเด้อ ปู่เอ้ย 314365 เขาเลี้ยงบ้านตะไคร้เขาหอดกินตัว พี่น้องครับ อันนี้สับเสร็จเรียบร้อยแล้ว ม้ามนะครับพี่น้อง ม้ามหมูที่คนลำชีอบแล้วนะครับ หั่นแล้วก็จะถวายเพลพระภิกษุสงฆ์เพิ่นครับ สำหรับคลิปนี้ ม้ามนี้เอาไว้ส่ำนี้ก่อน อันนี้จะเป็นในส่วนของน้ำจิ้มดีวัวนะครับ ที่คนลำชีใส่บีเข้าไปขมๆเลยนะครับพี่น้อง นี่ประมาณนี้ นี่ครับ เดี๋ยวเติมผงนัวจักหน่อยก่อน บ่รู้ว่าคนลำชีใส่ผงนัวไปเนาะ ข้าจะไปอบนั่นอยู่ เดี๋ยวคนลำชีชิมก่อนนะครับ ประมาณนี้ ใส่หอมไปอีกหน่อย นี่ครับ น้ำจิ้มขมๆ มาครับพี่น้อง คนลำชีชิมแจ่วกัน ขม ขมแล้วครับพี่น้อง แซ่บ